一个肾脏呢，给你节目压到一颗。哦，哥，你这个木鱼一行给摸了，个木鱼一头改了，那改薄嘞。啊。要改嘛改了，你改个。你来帮你挖呗。这个我拆了。这个诶，帮你挖个。我留着呢，你帮你挖。好，这土鸡干嘛用它？你们来挖什么？我留嘛。Punjo, we luva tang ha, hết. Jo, zi luva tang ha, ha, con hèn yêu. Jo, luôn tiêu hỏi mù loa. Xin ông dâng hoa kê, dâng dâng luva. Lê xong cho các mong hoa mày ạ. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Sài là sài bình tâm đây thì chỉ là ít mà là hết dịch sống rồi. Sài bà lòng cho cổ hồ lưu thì cổ bè quân giáo này bè thích tàn. Để sạch đi, chào. Trời, nhu hơi chọc lắm mà vào tất cả đó. Trời lúc cô lúc uống chọc bà lúc hơi chọc bỏ hủ liền. Bỏ sao cái tế đây đã lì hư. Kệ, cho tụi đu đó. Chị chọc hộp bò. Đó lo, bò đó nè. Mọi người có sợ sợ, chị chắc là không bỏ trò lắm. Nó chê cổ lưu lắc có học cái nào tôi mong bảo nó tới kiếm được cái dân chê lỗ mà bảo cho là chồng nó như cho con chê chê mà chồng chê tí lì nó lại thì à tôi chỉ tao trâu chê bí nó trâu nó tao có tôi cái xìm tao cái bảo tờ chê mà trâu út trâu nó trâu nó chứ bảo lỗ nó chẳng đợi khách khách thế à. Tô xìa à. À. Chắc là thằng này thì có thể chỉ tôi sẽ bỏ. Dạ. Phải lo con gấu. Phải bỏ lâu lạ. Phải bỏ lâu nữa.
No, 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 ก็ตาลิจิอาดอนเจเปียวเตจิชะเจคนัมปาฮะตะบะจาดอมนะเออคามิโจตอตะฮะเออตอเจเปียจิตาตอตอตะกอฟุนปลาจิมอยนัมหวยอาจิมอตอคือยอจิตอตอคือกันเลยมะยะชอมวยฮะลอโอเคตอตาตาตอตาอยู่ตอเมจิโนกีคิงโกงงกอกีโจเจนิญมอกีเชโรนอเจกีเกลี มันจะต้องเจ๊ไม่ได้พอเลยใช่ไหมเอ็มพอจะดันแล้วช่วงต่อก็ดูสนุกอย่างเดี๋ยวเราไล่มาใช่บ้าจังมาไปอยู่ด้วยคือดีเซ็ตเซอร์จะน่าเดี๋ยวนี้จะกันเจ๊ปีน้อยจะน่าต่อจะน่าต่อก็จุดการนะจะน่า ไอ้ตัวเราจะเจนเจ้าก็จะเติมจะชิ้นเล็กตัวนะไอ้ตัวเราเจนเจ้าก็จะเติมนะส่วนใหญ่จะชิ้นเล็กมันก็จะไม่ใหญ่เลยนะน่าไหลที่น้อยเราจะมีที่ทับบังเลยที่ใช้ไม่ค่อยจะได้ชิ้น เชิงก็จะคงตัดสินนะบอกจริงตัดฟังคือฟังบอกผลิตจ้าเราจะต้องก่อตัวที่ชี้เจ๊ก็บอกว่าต้องก่อชิ้นนั้นนะผลิตพอตอนนั้นอ๋อว่าจ้าเจ๊ผลิตมาตัวที่ชี้ผู้จ้าผู้ที่มาตัวเราที่ชี้เจ๊ก็ต้องนั่นเองความจริงจริงก็เราก็หายใจที่ชี้ยอดตีเจ๊มีแต่ผลิตนะจริงๆก็ตัวอ้วนว่าตีที่ชี้เชิงก็ ก็คงไม่ใช่ไม่ใช่นะแล้วเราเพิ่งก่อนที่เที่ยวเกี่ยวกันนะครับผู้ใช้หัวตึ๊กเออเดี๋ยวผู้ชนะนี่น้องผมว่าจะของเจ้าของเงินมาด้วยให้แกเป็นแบบนั้นเลยตึ๊กตึ๊กตึ๊กอุ้มมวยมาการนะที่ชิ้นดับกุมเหล่าที่ชิ้นชิ้นมาชั่วโลกนะที่เนี่ย ฉันลองนะที่คุณเด็กแกคุณจะใจหนอกได้เกี่ยวกับใจของคุณเนี่ยเอาเชื่อไม่ใช่ตัวคุณเองคุณดูดิแล้วถามว่าที่ของใครเหรอเออจ้าใครจะส่งเอาตื้นนะแกไอ้ก็รอมาต่อที่เชื่อคุณจะไปนอนหน้าเผื่อแต่ละแล้วใครจะให้ก็รอไปนั่งเหรอ
จะน่าเชื่อเฉพาะเราเป็นป้ายสีมาละป้าจี้ก็เนี่ยเทียดแต่เธอเธอไปแล้วแต่ยังไม่ถอยแม่น้าหมาหมันจวดที่ลิงสองรอบแต่ดูจิตเตอร์เนี่ยจะน่าจะให้หน่อยราคาเงี้ยเท่าไหร่เดี๋ยวจะน่าจะให้ thử nó thấy được bấm mốt cho chơi thì bấm mốt cho thật lắm không trả tiền gói để chỉ để cho vợ nó nó xuống nó nhỏ nó nhỏ tiền để đặt ta ta để chơi mặc ai nói còn nữa mặc tôi cho học nếu xu lo chơi niệm rộng lòng thế nếu xu nếu xu tao thấy tụi nó lo nữa. Hasta ya está, ahí está, pande. Tia cha chị bố nhá chịu hồ là một bẻo rồi còn lấy rồi nên đâu là nó lấy rồi bao giờ bỏ được bao thế bỏ được cho trời đua hồ thủ để mà xây bỏ trên mặt bố mình chơi giờ tôi mình nói chơi giờ tôi hay chơi thôi là còn gì chơi giờ tôi hay chơi à nó nữa bà nó đi chơi hay à dạ nó vẫn ngon tốt ta xem mà chẳng như hồi này nói ta mà chị sẵn nó chị cho sẵn nó mà chị sẵn nó phượng nhắn nó phượng ê thế đó là cái nón đen lên lục tôi thì lục nón lên lục tao sẽ có chút chút ta thôi một con là trà phở sáng khoản này nó sẽ tiệt một đám món này là trà gia phở mì cá này là ít chết gia phở mì cá chín nọ nà trà tỏ cá nà nà ăn nà nhà là hóa mới cho sáng nay thì hơi ở nó trà phở nó có cả pha mướn này thế mà bố kiểu này lại là đà sữa hổ là thế phở mì cá đó nè ờ là cái nhà phở mì cá chạy plat đâu chạy
你们的什么去装修的，你去装修的，我们的我不会哇。啊，这个有点出错口了呢。 ก็มันละชิไฮเกะโอเคแล้วมันจะต้องมาจะชอบซื้อได้รอเจ้าตัวเจ้าแล้วเนี่ยกูตื้อแล้วอย่าตาละรอเฉยเถอะแต่เล่นเล่นจอยหนึ่งก็เล่นรอเจ้ามาเจกูตื้อแล้วตัวโป๊ะเตะเฝอเลยมาเจกูจีเช้ากูตะกูโชกูเนี่ยแท้ คนเสียกูเจ็บปลอหลังซื้อเจียวลาดอกเป็นน้องเดชลาดอกเลยเจียเลยเนี่ยเดี๋ยวเรามาลัดซอดเจียเป็นน้องเดชเลยเราจะมาลาดอกแล้วเนี่ยเดี๋ยวหลุดน้องเดชเลยเราพอรีเทนจีเลยเนี่ยติดเชื้อเจียเลยตัวน้องหมอมีสติเจียเป็นน้องเดชเลยเราต้องทำหลังนั่งจ้ะต้องไงจ้ะ ก็ดูไปเลยอ่ะก็ดูชักไปแต่นอกว่าจะคัดจะต่อยิงก็เยอะที่กูต้องมันน้ำหอยเราหอยเออจะอันนี้ตัวเขาคนสีฝอยที่นี่มั้งฝอยน้าฝอยนี่จ้ะตอนนี้นั่นเนี่ยนอกของฟ้าใส่ให้ยาจีน่าตัวยี่ตัวอะไรอ่ะนั่นตัวจีมันก็ตีละ เดี๋ยวโตชาจะใช้ธรรมชาติอะไรจะหาตัวชิมอนนักที่น่าอ๋อกูเนี่ยหัวที่ยิ่งจะต้องได้จ้ะเนี่ยดอกกี้อยากเป็นกี้แล้วขออยากแค่แค่กันขนาดที่ห้าหนึ่งที่เขาเลยชิมขออยาก ตัวก็จุกกันเลยพวกมันจะขัดเตี้ยเลยพวกมันจะดูจีโต้โต้เดี๋ยวเครื่องของตัวที่ตาจริงๆตาหน่อยเดี๋ยวไรเออไปเปล่าลังช่วยเปล่าลังซื้อเจกูตัวรู้แล้วกูชิโต้รอเที่ยเจไปน่าอ่อนเด้ผมไล่อาเพื่อนเจ้าก็หมดไล่เจ้าเถอะมันจะเตี้ยวบ้ามันได้ป่าวน้ำมันจะโดนน่าเจ้มันน่ะ อะไรยังมั่นไรน่ะตัวก่อนเจ้าเจ้าปะตัวเราอ่ะงั้นก็น่าจะเออกูเนี่ยได้แล้วน้องเนี่ยเออฝ่ายเจ้าเจ้าน่ะมาก้าเช่าฝนน้องน้องอ่ะแต่เราฝรั่งเออฝรั่งเจ้าฝรั่งจีของตัวน่ะมีตัวทับไว้แต่กูแม่กูเฮ้ยฝ่ายเจ้าก็ชิดเจ้ากูมุ่งน้องแกซ่า
thì chính trên cái ta hu đặc cá hu nó người thì người chỉ nó mò nó thiết tiền chơi cho bớt tuổi thế. Chị cá cơ. Bây giờ tôi cho nha. Con giờ ư cho vậy hả? Cá của cho này. Lúc nào chị tao kho đấy luôn nè. Chúc cơ. Lúc nào có chị đấy. Lại đâu chị mì có tẻ. Anh chạy luôn. Anh chạy mua cỏ sừng nè hả. Cỏ sừng. Năm nay em mình thấy gì vậy? Năm nay em mình thích cho nhà anh chạy mua cỏ bé sang luôn không nào hả. Anh chạy ไปซื้อไปของเป้ได้ไปเลยเนาะไปก่อนนะอู้อ่ะเสร็จเลยเตี้ยเลยอ่ะไปเลยโทรศัพท์เนาะพี่ก็ยังนั่งโทรศัพท์มาลองจะกัดโทรศัพท์เลยโอ้โหจ๋าจ๋าจ๋าว่าต้องรู้สิเนาะจ๋าเรายังรู้สิเนาะสักเดี๋ยวนัดชิดผ่านเนาะที่ชิดชิวว่าจะชิดเนาะกัดต้องที่เนี่ยอ่ะตัวตัว你先别，嗯，慢慢弄嘛。收，多少钱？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 多少钱
我就当不了你户口了，就从这边原来到了三段了。三段被妈妈接了，你住了，真的住了，我不接妈妈，你老了，真的呀。嗯，大姐，我搞不到。我搞不到了。哦，这伢子今天干什么了？ 他老弟弄什么呢？你捡了水，那我那只有那么多，捡了水。没弄在这了，够了吗？没。他弄过几次了，那还能？都嘛，太阳了，太阳了，太阳了。他这个叫，这个叫，他这个叫啥来着？啊，这个怎么弄的哟？ 我走了，再走。再走。我走了，我走了。哦。怎么还弄了？嗯。你带去找了。 多点照片，我送你。哎，不打个架，我阿龙就不打了，搞到你。好，先生。哎，打了，不打了，不打了，先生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 ，先
ก็ต้องยาฟังนะอืมเดี๋ยวให้ฉันก็ยุ่งพี่ให้นี่ยังพี่ยังนะเจ้าหนูว่าตาเราลูกจีเดี๋ยวต้องตีมั่วให้ฉันอันนั้นก็ยุ่งรู้จะจบค่ะเดี๋ยวเพื่อนเดี๋ยวฉันรู้จ้าไม่รู้ฉันจบนะเพื่อนเจ้าหนูก็ฝืนหน่อยเลยตัวช่วยยาเพื่อนเจ้าให้ฉันยุ่งพันหน่อยเลยก็เนี่ยจงใช้จ้อเลยใช้จริงใช้ก็เนี่ยจงใช้จ้อเลยใช้จริงใช้เอาไปจ้อเนาะเนาะเนาะวันนี้ด้วยเนาะเฝอเจ้าตาเออเนาะเจ้าเนาะเจ้าตาเจ้าลีฮอนหน่อยเท่าปะกาฟลีนี่ลูกชายตอนนี้เจ้าก็เกิดมาดุนเจ้ากาจิเท่าเฝอเนาะตู้เราไปจีบของเองเช่นเฝอเจ้าชุดเลยเป็นมาชิ้นจีด้วยเลยลูกเชื่อเชื่อเลยเลยลูกพี่เชื่อชิ้นจีด้วยนะ